ำพระธาตุประจำปีของวัดร้องอ้อ ก็เชิญชวนศรัทธานักศีลนักบุญทั้งหลายร่วมงานวันจันทร์ที่ 16 มีนาคม 2563 ช่วงเช้า 9 นาฬิกา 39 นาทีเป็นต้นไป ก็เป็นข่าวฝากจากพระอธิการชาญชัย กันตวีโร เจ้าอาวาสวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ฝากข่าวสารเชิญชวนผู้ใจบุญร่วมสรงน้ำพระธาตุโดยพร้อมเพรียงกัน ตะกี้ได้อู้เถิงวันดีวันเสีย ผ่านไปละ กำนี้ก็จะมาอู้เถิงวันเสียประจ๋ำเดือน ประจ๋ำปี๋ 2563 บางคนบ่ฮู้เรื่อง ปี้น้องต้านผู้ฟัง แม้แต่ป้อหลวงเองเนี่ย บางทีก็จ๋ำบ่ได้นะ ถ้าใผหล่อนมาถาม อันป้อหลวง ป้อหลวง เดือนนี้มันเสียหยังหา นึกจั้นเมินนะ เกือบจะกึ๊ดใจ๋ได้ ก็เลยพิมพ์เป๋นตำราไว้ ปี้น้องต้านผู้ฟัง เอามารวมไว้ เอามาแยกไว้ ก็เริ่มตั้งแต่วันตี้ 25 มกราคม มาจ๋นเถิงวันตี้ 22 กุมภาพันธ์ 2563 จากวันตี้ 25 เถิงวันตี้ 22 กุมภาเนี่ย เป๋นเดือนห้าเหนือ เดือนห้าเหนือเนี่ยจะเสียวันอาทิตย์กับวันจันทร์ แล้วก็วันตี้ 23 กุมภาพันธ์ เถิงวันตี้ 23 มีนาคม 2563 จากวันตี้ 23 กุมภามาเถิง 25 มีนานี่ เป๋นเดือนหกเหนือเน่อ ปี้น้องต้านผู้ฟัง เดือนหกเหนือนี้ เสียวันอังคารวันเดียว หมายเถิงว่าวันตี้ 23 กุมภาเถิง 23 มีนาเนี่ย เป๋นเดือนหก เสียวันอังคารวันเดียว และวันตี้ 24 มีนาคม เถิงวันตี้ 21 เมษายน เป๋นเดือนเจ็ดเหนือ เสียวันเสาร์กับวันพฤหัสเน่อ ปี้น้องต้านผู้ฟัง วันตี้ 22 เมษายน ไปจ๋นเถิงวันตี้ 21 พฤษภาคม 2563 อันนี้เป๋นเดือนแปด สุมาเต๊อะ วันตี้ 22 เมษายน ไปเถิงวันตี้ 21 พฤษภาคม เป๋นเดือนแปดเหนือเน่อ ปี้น้องต้านผู้ฟัง เดือนแปดเหนือนี่เสียวันศุกร์กับวันพุธ ถัดมาวันตี้ 22 พฤษภาคม ไปจ๋นเถิงวันตี้ 20 มิถุนายน หรือว่าวันตี้ 20 อันนี้เป๋นเดือนเก้าเน่อ ปี้น้องต้านผู้ฟัง เดือนเก้านี่เสียวันอาทิตย์กับวันจันทร์ แล้วก็วันตี้ 21 มิถุนายน 2563 อันนี้เป๋นเดือน 10 เป๋นเดือน 10 เน่อ ปี้น้องต้านผู้ฟัง เดือน 10 นี่เสียวันอังคารวันเดียว ก็หมายเถิงว่าวันตี้ 21 มิถุนาเถิงวันตี้ 20 กรกฎาคม เป๋นเดือน 10 เสียวันอังคารวันเดียว แล้วก็วันตี้ 21 กรกฎา ไปจ๋นเถิงวันตี้ 18 สิงหาคม อันนี้เป๋นเดือน 11 เหนือ เดือน 11 เหนือนี่เสียวันเสาร์ วันพฤหัส หมายเถิงว่าวันตี้ 21 กรกฎาเถิง 18 สิงหาเนี่ย เป๋นเดือน 11 เหนือ เสียเสาร์กับพฤหัส แล้วก็วันตี้ 19 สิงหาคม เถิงวันตี้ 17 กันยายน 2563 อันนี้เป๋นเดือน 12 แล้วเน่อ ปี้น้องต้านผู้ฟัง เดือนเพ็ญ เดือน 12 น้ำจะนองเต็มตลิ่ง วันตี้ 19 สิงหาคม เถิงวันตี้ 17 กันยายน เป๋นเดือน 12 เดือน 12 นี่เสียวันศุกร์กับวันพุธนะ แล้วก็วันตี้ 18 กันยายน ไปจ๋นเถิงวันตี้ 16 ตุลาคม 2563 อันนี้เป๋นเดือนเกี่ยง เดือนเกี่ยงนี่เสียวันติ๊ดกับวันจันทร์ จากนั้นก็วันตี้ 17 ตุลาคม ไปจ๋นเถิงวันตี้ 15 พฤศจิกายน อันนี้เป๋นเดือนยี่ เดือนยี่นี่เสียวันอังคารวันเดียว จากนั้นก็วันตี้ 16 พฤศจิกายน ไปจ๋นเถิงวันตี้ 14 ธันวาคม 2563 อันนี้เป๋นเดือนสามเน่อ ปี้น้องต้านผู้ฟัง เดือนสาม เสียวันเสาร์กับวันพฤหัส วันตี้ 16 พฤศจิกา วันตี้ 10 เถิงวันตี้ 14 ธันวาเนี่ย เสียวันเสาร์กับวันพฤหัส จากนั้นวันตี้ 15 ธันวา ไปจ๋นเถิงก๋างเดือนมกรา 2564 อันนี้เสียวันศุกร์กับวันพุธ ตารางวันเสียประจ๋ำเดือน ปี้น้องต้านฟังพร้อมกับตี้อู้ไปตะกี้เนี่ย พิมพ์แล้วก็ล็อกไว้เลย เพื่อต้านจะได้อ่านและเข้าใจ๋ง่าย วันเสียประจ๋ำเดือน เดือนเกี๋ยง เดือนห้า เดือนเก้า เสียวันอาทิตย์กับวันจันทร์ เดือนยี่ เดือนหก เดือน 10 เสียวันอังคารวันเดียว เดือนสาม เดือนเจ็ด เดือน 11 เสียวันเสาร์กับวันพฤหัส เดือนสี่ เดือนแปด เดือน 12 อันนี้เสียวันศุกร์กับวันพุธเน่อ ปี้น้องต้านผู้ฟัง อันนี้ป้อหลวงได้ล็อกไว้ พิมพ์ไว้ เพื่อต้านจะได้เข้าใจ๋ ต้านจะได้เข้าใจ๋ หลายผู้หลายต้านบ่ใค่ฮู้เรื่อง โทรมาถาม ซ้ำเฮาก็ซ้ำขี้ลืมอะ บางทีเฮาลืมไปเหีย นึกเถิง เอ๊ะ วันนี้มันกี่ค่ำหา จ๋ำบ่ได้ สี่ตี๋นยังฮู้พลาด ปี้น้องต้านผู้ฟัง นักปราชญ์ก็ย่อมลืมเป๋นธรรมดา โดยเฉพาะเวลาตี้เฮาเยียะก๋านทำงานเนี่ย งานทุกอย่างเฮาต้องทำหมด แล้วก็ป้อหลวงนี่เป๋นคนทำแบบ ปี้น้องต้านผู้ฟัง กิ๋นก็ยาก อยู่ก็ยาก ไปไหนก็ยาก ออกแดดก็บ่ได้ ฮำฝนก็บ่ได้ หนาวก็บ่ได้ และเวลาเยียะอะหยังนี่ชอบทำคนเดียว ถ้าเฮาบ่ได้ทำคนเดียวเฮาเนี่ย เฮาบ่มั่นใจ๋ ปี้น้องต้านผู้ฟัง บ่มั่นใจ๋ เออ คนอื่นทำมันเหมือนใจ๋เฮาทำ เป๋นต้นว่าจัดสถานตี้ อย่างจัดสถานตี้ประชุม จัดสถานตี้พิธีนี่ ป้อหลวงจะชอบทำคนเดียว หื้อคนอื่นทำตวยมันบ่เหมือนใจ๋ มันเหมือนใจ๋ หลายๆ อย่างหลายๆ อัน ปี้น้องต้านผู้ฟัง มันแนะนำกั๋นยาก มันสอนกั๋นบ่ได้ มันเป๋นพรสวรรค์ของใผของมัน เนี่ย บางคนโทรมาหา โอ้ ป้อหลวงถ้าจะเหงา ป้อหลวงถ้าจะง่อมหน่อย เพราะมันง่อมบ่ได้ เฮาตึงบ่หื้อมันได้ง่อม ถ้าเฮาอยู่บ่ได้มันจะง่อม เฮาก็เยียะนั้นเยียะนี้ เยียะอันนั้นเปียอันนั้น เยียะอันนั้นเปียอันนั้น ถ้าเฮาได้ทำแล้วเฮามั่นใจ๋ เหมือนกับใผจะมาหาไปเยียะหยังสักอย่างเนี่ย เฮาต้องได้ทำหมดตั้งแต่เริ่มต้นจ๋นเถิงวันตี้เฮาไป อันนี้ก็เป๋นเรื่องตี้เอามาอู้เล่าสู่กั๋นฟัง เป๋นประสบการณ์อย่างนึ่งอะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นกำตี้ว่าเนี่ย ควรเจื้อในสิ่งตี้ควรเจื้อ บ่ควรเจื้อในสิ่งตี้บ่ควรเจื้อ เวลาเฮาฟังอะหยังใผเนี่ย ว่าอะหยังมาเนี่ย ถ้ามันเป๋นสิ่งตี้บ่ดี หื้อฟังหูไว้หู จะไปเอาไปอู้ไปเลย ถ้าเฮาเอาไปอู้ เกิดสิ่งตี้เฮาฟังมามันบ่แต๊ ปี้น้องต้านผู้ฟัง มันก็จะก๋ายเป๋นเสื่อมความเคารพนับถือกับคนตี้ได้ยินได้ฟัง อันนี้ก็เป๋นสิ่งตี้นำมาเล่าอู้สู่กั๋นฟัง ฝากไว้ ปี้น้องต้านผู้ฟังได้เก็บไว้เป๋นคติ เป๋นข้อคิดไว้ในอกในใจ๋ แล้วประก๋านสำคัญตี้สุด ปี้น้องต้านผู้ฟัง สังคมตี้มันมีปัญหาตึงวันเนี่ย คือมันไปยุ่งเรื่องของคนอื่นตี้บ่ใจ้เรื่องของตั๋วนะ บ่แยกแยะหน้าตี้ บางทีหน้าตี้เฮามีอย่าง เฮาไปทำแถมอย่าง หลายๆ คนมองผิด ปี้น้องต้านผู้ฟัง มองผิดว่าตั๋วเองทำหน้าตี้อะหยัง ไปก้าวก่ายหน้าตี้คนนั้น ไปก้าวก่ายหน้าตี้คนนั้น อันนั้นจะต้องเป๋นอัน อันนี้จะต้องเป๋นอย่างอี้ เนี่ย ไปยกตั๋วเองอะ ไปเทียบกับเปิ้น แล้วไปย่ำเปิ้น ไปข้ามเปิ้นอย่างอี้เป๋นต้น แล้วในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง คนมันตันกั๋นหมด ไปทำอะหยังสิ่งบ่ดีบ่ฮ้ายบ่ได้ เพราะมันเป๋นยุคโลกาภิวัตน์ เป๋นยุคสมัยเฟซ ยุคสมัยไลน์ สิ่งตี้บ่ดีเนี่ยมันอาจทำเฮาเสียหายได้ เพราะฉะนั้นอันใดตี้มันบ่ใจ้เรื่องของเฮาเนี่ย จะไปเยียะ จะไปใก้ ปี้น้องต้านผู้ฟัง เว้นหมาหื้อปอศอก เว้นอี่วอกหื้อปอวา เว้นคนป่าลาหื้อไก๋แสนโยชน์นะ ถ้าฮู้ว่าคนคนเนี้ยมันบ่ดี ถ้าใผเข้าไปใก้มัน เข้าไปอู้ ไปคลุกคลี ไปคบค้าสมาคมกับมัน มันจะปาเฮาเสีย เพราะมันเป๋นคนบ่ดีหลายๆ ประก๋าน คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มีหลายแบบ หลากหลายประก๋านนะ อันนี้ก็นำมาฝากว่า เออ ถ้าเฮาจะเจื้อใผก็หื้อเจื้อแต๊ๆ ถ้าเฮาบ่เจื้อก็จะไปเจื้อ โดยเฉพาะเรื่องวัฒนธรรมประเพณีล้านนาของเฮา ฮีตฮอยอย่างต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาเจื้อนักก็บ่ดีนะ เหมือนกับข่าวตี้ปรากฏ อันนี้เป๋นข่าวเก่า เมื่อ 2-3 วันตี้ผ่านมา นอนบ่หลับ ลูกมาเปิดเฟซในคอมพิวเตอร์เนี่ยผ่อ โอ้ มีบ้านหลังนึ่ง ปี้น้องต้านผู้ฟัง โอ้ เปิ้นไปเคารพนับถือเจ้าป้อ ปรากฏว่าเจ้าป้อเปิ้นบอกว่า เออ ในบ้านของตั๋วเองเนี่ยมีไม้ตะเคียน โอ้ อ้อมตึงบ่จอด นอนขวางอยู่บ้านในใต้ดินหั้นเนาะ นะ หิ้มมาก้าบ่ขึ้น บึดเป๋นอย่างนึ่ง บึดเป๋นอย่างนึ่ง ถ้าขุดเอาไม้นั้นออกไปเหีย มันก็จะเป๋นสิริมงคล หิ้มมาก้าขึ้น อะหยังอะหยังทุกอย่างก็จะดีขึ้น จะเป๋นดีมีกิ๋นเนี่ยก่ะ จะเยียะจาใดดีอะ เมื่อไปถามเปิ้นตั๊กมาอย่างนั้นนะ ปี้น้องต้านผู้ฟัง บ้านตั๋วก็ซ้ำไปกวมหั้นนี่หมดเนี่ย ก็ตัดสินใจ๋เตะบ้าน ปี้น้องต้านผู้ฟัง แล้วก็จ้างรถเครน รถแมคโครมาขุด ในตี้สุดบ่ปะอะหยังสักอย่าง ปี้น้องต้านผู้ฟัง ไหนจะต้องเตะบ้านขว้างไป เฮาเตะไปแล้วมันจะเอามาทำหื้อมันเหมือนใหม่ มันตึงยาก มันใจ๊เงินใจ๊ทอง ถ้าบ่มีเงินตึงบ่ลุกแน่ นี่ก็ย้อนความเจื้อ เพราะฉะนั้นเปิ้นถึงว่าเจื้อในสิ่งตี้ควรเจื้อ จะไปเจื้อในสิ่งตี้บ่ควรเจื้อนะ พอเฮาทำไปแล้วเนี่ย ก็มากิ๋นแหนงแคงใจ๋เป๋นเรื่องเป๋นราวกั๋น ในตี้สุดก็บ่ปะอะหยังสักอย่าง เสียไปหมด ปานปอมาเสี้ยงก้าไมโครด้วยทำ อันนี้ก็เอามาเล่ากั๋นฟัง ข่าวในเฟซเน่อ ปี้น้องต้านผู้ฟัง บ่ได้นำเอาเรื่องของใผมาอู้ แล้วก็บ่มีเจตนาตี้ไปเสียดสีคนนั้นคนนี้ ยกหื้อเป๋นตั๋วอย่าง เป๋นข้อคิด ว่าถ้าเฮาจะเจื้อหยังก็หื้อเจื้อแต๊ๆ ถ้าเฮาบ่เจื้อก็บ่ถ้าเจื้อเลยเนาะ โดยเฉพาะเรื่องวัฒนธรรมประเพณีของเฮาเนี่ย ปี้น้องต้านผู้ฟัง แต่ก่อนเปิ้นมีหนังสือโลก ถ้าใผบ่เข้าใจ๋ ถ้าใผจะมีก๋านมีงาน จะประกอบกิจก๋านหยัง ก็ไปหาป้ออาจ๋ารย์ ไปหาป้อน้อยป้อหนาน ไปหาครูบาอาจ๋ารย์เปิ้น เปิ้นจะได้เปิดต๋ำฮาแนะนำหื้อ แต่ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันอยู่ในหนังสือก็มี บ่ได้อยู่ในหนังสือก็มี ไปอยู่ในเฟซในไลน์ก็มี กดกำเดียวอะ มันตึงออกมาหั้นหมด อันนั้นอันนี้ออกมาในหั้น อันเนี้ยปี้น้องต้านผู้ฟัง มันเลยเอาไปแหม่ไปแป๋ บางอย่างก็เอาไปแป๋ เอาไปแหม่ เลยทำหื้อเกิดหลากหลายความคิดในสังคมเฮา ขึ้นตึงวันตึงวันตึงวัน โดยเฉพาะวัฒนธรรมประเพณี ฮูบฮ้อย ฮีบฮ้อย ตี้ป้อแม่ปู่ย่าต๋ายายเปิ้นปฏิบัติสืบต๋ามกั๋นมา ตี้ครูบาอาจ๋ารย์เปิ้นได้สอนได้สั่ง แม้นว่าวัฒนธรรมประเพณีฮีบฮ้อยเนี่ย มันบ่อยู่ในหลักเกณฑ์ของพระพุทธศาสนา ปี้น้องต้านผู้ฟัง ธรรมะอันเป๋นกำสั่งสอนองค์พระสัมมาสัมพุทธเจ้าเต้านั้น ถ้าคนยึดปฏิบัติ เปิ้นฮ้องว่ามีอยู่สองประก๋าน คือทำดีก็จะได้ดี ถ้าทำบ่ดีก็จะได้บ่ดี เนี่ย นอกจากนั้น พระพุทธองค์ในสมัยก่อนนั้น หลายปันปี๋ผ่านมาเปิ้นก็ยอมฮับ ว่าสิ่งใดตี้ตังพราหมณ์หรือว่าบรรพบุรุษตี้เปิ้นมีความเจื้อถือ บ่ว่าจะเป๋นผีปู่ย่า ผีมด ผีแมง ผีหอ ผีเฮือน ผีเจ้า พี่น้องต้านผู้ฟัง อนุโลมหื้อ อย่างพิธีส่งเคราะห์ ส่งสตวงสืบจะต๋า พิธีสืบจะต๋าราศีอย่างตังหลายเหล่าเนี้ย ปู๋จาเตียน สะเดาะเคราะห์ สืบจะต๋า ฮับโจคเนี่ย มันมีมาเมินละ พี่น้องต้านผู้ฟัง เปิ้นก็อนุโลมอนุญาตหื้ออยู่คู่กับพระพุทธศาสนา เพราะมันเคียงคู่กั๋นมาตั้งแต่ยุคตี้พระพุทธเจ้าของเฮาบ่ได้เป๋นพระอรหันต์ละ บ่ได้เป๋นพระพุทธเจ้าละ สิ่งตังหลายเนี่ยมันเกิดขึ้นมาในช่วงก่อนพุทธกาลของเฮาก็ว่าได้ เปิ้นก็เลยมีก๋านอนุโลมหื้อมันอยู่คู่กั๋นไป แต่ต่อมาเนี่ยมันมีก๋านพัฒนาไปต๋ามกาลสมัย ไปต๋ามความฮู้ความเข้าใจ๋ของคน พี่น้องต้านผู้ฟัง บางอย่างก็เอาไปแหม่ไปแป๋ง หื้อมันเหมาะสมกับกาลสมัย อันนี้เฮาบ่ว่ากั๋น แต่ว่าบางอันบางอย่างเนี่ย มันเอาไปแป๋งเกิน เอาไปแป๋งเกิน เพราะฉะนั้นหลายๆ อย่างตี้เปิ้นว่าไว้ เฮาเจื้อในสิ่งตี้ควรเจื้อ ฟังในสิ่งตี้ควรฟังนะ จะไปเจื้อไปเรื่อย จะไปฟังไปเรื่อย ต้องเอามาคิด ทุกอย่างมันจะมีเหตุมีผลของมัน บางอย่างเฮาเจื้อก็บ่ดี บ่เจื้อก็บ่ดี มันเป๋นเส้นผมบังภูเขา พี่น้องต้านผู้ฟัง อันนี้เป๋นเรื่องตี้นำมาฝาก เพราะว่าในยุคปัจจุบันเนี่ยมันหลากหลายความคิด ความคิดของเฮาอาจจะบ่ตรงกั๋น คิดไปคนละแง่ละมุม ในตี้สุดก็มาลงเอยในสิ่งตี้ดีเหมือนกั๋นหมด กำโบราณอาจ๋ารย์ ปู่ย่าต๋ายายสอนไว้เนี่ย พี่น้องต้านฟังบ่ดีละบ่ดีลืมเน่อ เก็บไปเป๋นข้อคิด หมั่นบอกหื้อลูกหื้อหลาน ลูกเต้าเหล่าหลานผู้ใด ฟังกำป้อกำแม่ ฟังกำครูบาอาจ๋ารย์ ฟังกำปู่ย่าต๋ายาย คนนั้นจะเป๋นคนดี ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เหมือนกับลูกกับเต้าเนี่ย พี่น้องต้านผู้ฟัง ลูกเต้าของเฮาเนี่ย หื้อบอกหื้อเขาเต๊อะ ยกเอาตั๋วเฮาเนี่ยเป๋นแบบ พี่น้องต้านผู้ฟัง ว่าถ้าเฮาได้เยียะอะหยังกับป้อกับแม่ไปอย่างใดเนี่ย ในอนาคตวันตังหน้าเนี่ย ลูกเต้าเฮาจะเยียะหื้อเฮาอย่างอั้นอะ พี่น้องต้านผู้ฟัง อย่างตึงวันเนี่ย ถ้าเฮาเป๋นวัยรุ่น เฮาเป๋นละอ่อน เฮาบ่ฮู้ว่าก๋านมีลูกนั้นมันเป๋นจาใดอะ มันมีความผูกพันอย่างใดพ่องอะ ถ้าคนตี้มีลูกมีครอบครัวเนี่ย มีภาระเนี่ย มันจะกึ๊ดได้เลย โอ้ สมัยป้อแม่มันอย่างเอี้ยโลยอะ เฮาเถิงจะฮู้คุณค่าของป้อของแม่ ฮู้ว่า โอ้ ลูกนั้นคือแก้วต๋าดวงใจ๋ เพราะฉะนั้นก็หื้อสอนลูกสอนหลาน บอกว่าถ้าคนใดมีความกตัญญูกตเวทิตาคุณ ฮู้จักคุณป้อคุณแม่ครูบาอาจ๋ารย์ ฮู้จักพระคุณของผู้ตี้มีพระคุณกับเฮา คนนั้นตกน้ำบ่ไหล ตกไฟบ่ไหม้ พี่น้องต้านผู้ฟัง อันนี้เป๋นสิ่งตี้ลบหลู่บ่ได้ เออ มันมีแต๊ ลองสังเกตผ่อเต๊อะ คนไหนตี้บ่เข้าวัดเข้าวา บ่กิ๋นบ่ตาน จิตใจ๋มันเหินห่างจากศีลจากธรรมเนี่ย พี่น้องต้านผู้ฟัง มันมีหยังมาก้ำ จะไปกึ๊ดว่าเฮามั่งมีอะหยังก็มีหมด พี่น้องต้านผู้ฟัง ในตี้สุดมันมีหยังมาก้ำ ความอะหยังบ่ดีตังหลายแหละ มันก็โหล่เข้ามาหาเฮา พี่น้องต้านผู้ฟัง ในตี้สุดก็เกิดความตุ๊กอกตุ๊ก ลูกเต้าเหล่าหลานมากหน้าหลายต๋า มีฐานะดีเหมือนกั๋นกู้คน แต่ก็ทำหื้อเฮามีความสุขตางด้านจิตใจ๋บ่ได้ เพราะหยัง เพราะเฮาบ่ได้ทำบุญ บ่ได้สั่งสมบุญในจาตินี้ เพราะฉะนั้นเฮาเกิดมาเป๋นคนเนี่ย เฮามีบุญนะ พี่น้องต้านผู้ฟัง เฮามีบุญตี้เกิดมาเป๋นคน บ่ได้เกิดไปเป๋นเดรัจฉาน บ่ได้เกิดไปเป๋นหมูหมากาไก่ เมื่อเฮามีบุญ เฮาบ่ทำบุญ บ่กึ๊ดทำความดี พี่น้องต้านผู้ฟัง ในตี้สุดสิ่งตังหลายเหล่านั้น มันปิ๊กมาหาเฮาเอง ทำเฮาตุ๊กอกตุ๊กใจ๋อยู่ในม่วนสิ่งตี้บ่ดีปะกับปะนะ แก้ไขบ่ได้ตวยแหมต่างหาก อะหยังตังหลายเหล่านี้ ปี้น้องต้านผู้ฟังลองติดต๋ามฟังข่าวเต๊อะ ฟังข่าวเต๊อะ เฮายังสรุปบ่ได้ว่าตี้ปัญหามันเกิดขึ้นนึ่งวันนึ่งวันเนี่ย เพราะคนตังหลายเหล่านั้นปฏิบัติอย่างใด ปฏิพฤติอย่างใด บางคนดี แต่ว่ามีปัญหาเกิดขึ้น อย่างอี้เป๋นต้น ลองติดต๋ามข่าวเต๊อะ ปี้น้องต้านผู้ฟัง ข่าวเนี่ยบ่ดีละ มันจะสะท้อนเถิงจีวิตของคนในปัจจุบัน เพราะว่าในยุคปัจจุบันเนี่ยคนมันนัก นอกจากคนมันนักแล้ว ก๋านใจ๊ถนนหนตาง ปี้น้องต้านผู้ฟัง ทุกเส้นทุกสาย ทุกจังหวัด ทุกบ้านทุกเมือง ในสมัยก่อนนี่ 2-3 โมงนี่ยังนอนได้เลยโล ก๋างถนนเนี่ย ปูสาดนอนก็ยังได้เลย รถบ่ล้ำมี บ่าเดี่ยวนี้ โอ้ จะเตียวข้ามถนน แต่ละตี้ละตาง แต่ละบ้านละจองเนี่ย ปี้น้องต้านผู้ฟัง โอ้ มันเป๋นตุ๊กข์เป๋นยาก นับได้นับข้ามถนนอย่างสมัยก่อนบ่ได้แล้ว เพราะว่ารถมันนัก คนมันนัก คนมันนัก เมื่อคนมันนัก ก๋านศึกษามันมีก๋านพัฒนา คนก็ไปฮ่ำไปเฮียน มีภูมิปัญญานักขึ้น เมื่อมีภูมิปัญญานักขึ้น แต่เฮาบ่มีก๋านรณรงค์ บ่มีก๋านจักจูงกั๋นเข้าวัดเข้าวา ฟังเตสน์ฟังธรรม หื้อศีลธรรมของพระพุทธเจ้านั้นฝังอยู่ในจิตในใจ๋ เอาไปประดับสติปัญญา ประกอบกับภูมิปัญญาตี้เฮามีอยู่ในเนื้อในตั๋วของเฮาเนี่ย มันเลยทำหื้อสังคมมีปัญหาต่างๆ เกิดขึ้น ศีลธรรมของพระพุทธเจ้านั้น ปี้น้องต้านผู้ฟัง ใหม่แล้วก็ตันยุคตันสมัยอยู่ตลอดเวลา บ่ล้าหลวง บ่ล้าหลัง เพราะฉะนั้นเฮาจะต้องนำเอามาเป๋นคู่ เป๋นคู่กับวิถีชีวิต เป๋นคู่กับภูมิปัญญาของเฮา บ่ว่าเฮาจะทำภารกิจอะหยัง ปี้น้องต้านผู้ฟังต้องยึดเอาคุณธรรม เอากฎหมายไว้หื้อติ๊ง ถ้าเฮาทำอะหยังถูกศีลถูกธรรมอะ ปี้น้องต้านผู้ฟัง อย่างตี้เกยอู้ฟังอะ ธรรมะขั้นพื้นฐานก็มีศีลห้าข้อ ถ้าเฮาทำต๋ามมันกู้ข้อกู้ข้อ ทำอย่างใดมันก็บ่ผิดกฎหมาย แต่ว่าจิตใจ๋ของคนมันเหินห่างศีลธรรมอะ ปี้น้องต้านผู้ฟัง เนี่ยอะหยังนิดๆ หน่อยๆ เนี่ย ปี้น้องต้านผู้ฟังลองสังเกตผ่อเต๊อะ มันมีก๋านหื้ออภัยกั๋น ลองสังเกตผ่อสังคมปัจจุบันน่ะ เนี่ย เฮาได้ดูข่าว บ่ใจ้ว่ามาอู้ไปเลย ผ่อหน้ากั๋นบ่ได้ก็ตี๋กั๋นละเนี่ย ป้อแม่สั่งสอนลูกว่าบ่จ้างใจ๊ บ่จ้างจ่าย บ่ฮู้จักคุณค่าของเงิน แต่อี้บ่ได้ก็ฆ่าป้อล่ะ ปี้น้องต้านผู้ฟัง ลองผ่อเต๊อะ ปัญหาสังคมตี้มันเกิดขึ้นมาตึงวันเนี่ย เพราะหยัง เพราะเฮาบ่ยึดธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า หรือว่าเฮานับถือศาสนาหยังก็แล้วแต่เต๊อะ เฮาบ่ยึด กึ๊ดเถิงคุณธรรมอยู่สองประก๋าน ก็คือว่าทำดีได้ดี ทำบ่ดีได้บ่ดีนั้น มาไว้ในจิตสำนึกของเฮานะ บ่เข้าวัด บ่เข้าวา บ่ไปหั้น บ่ไปนี่ โบสถ์ก็บ่ไป เปิ้นไหว้พระมันก็บ่ไหว้ เปิ้นเยียะหยังมันก็บ่เยียะ เนี่ย เปิ้นสอนหยังก็บ่ฟังเนี่ย ถือว่ามันฮู้คนเดียว ถ้ามีคนประเภทนี้นักๆ เนี่ย ปี้น้องต้านผู้ฟัง มันจะวุ่นวายขนาดไหนในสังคมชุมชนนั้นๆ เพราะว่าคนเฮานั้นถ้าอยู่ตวยกั๋นหลายๆ คนนั้น มันย่อมจักมีปัญหา ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นสิ่งตี้นำมาฝากเป๋นข้อคิด มาฝากวันนี้เนาะ บ่ใจ้มาสอนนะ มาอู้หื้อฟัง มาอู้หื้อฟัง บางคนก็ว่า โอ้ มันหยังมาอู้ดีแต๊ อู้ดีว่า มันยั้งสักเตื้อ ก็เปิ้นหื้อมาอู้ 2 ชั่วโมงอะ ปี้น้องต้านผู้ฟัง บ่ายโมงเถิงบ่าย 3 อะ ถ้ามันเถิงเวลาเฮาก็ยั้งอู้บ่ได้โลด จ๋ำเป๋นต้องอู้ไปต๋ามตี้เฮาฮู้ อู้ไปต๋ามแนวกึ๊ดของตั๋วเก่า แต่ว่าบ่ได้ไปเบียดเบียน บ่ได้ไปว่าคนนั้น บ่ได้ไปย่อคนนี้ ว่ากั๋นไปต๋ามเนื้อผ้า ว่ากั๋นไปต๋ามเนื้อเรื่องนะ เพราะฉะนั้นในสิ่งไหนตี้บ่ใจ้เรื่องของเฮาเนี่ย จะไปสนใจ๋ จะไปเอามาคิด บางคนนี่หัวจะแตก หัวจะแตกหื้อได้อะ ปี้น้องต้านผู้ฟัง นอนก็บ่หลับ คิดนั่นจ๋ำนั่น คิดนั่นจ๋ำนั่น กิ๋นข้าวก็บ่ลำ เฮาถามว่าไปคิดหยังบ่ล้ำบ่เหลือ ก็เรื่องของอีหล้านะกะ เนี่ย ลูกมันน่ะ บึดอย่างนึ่ง บึดอย่างนึ่งเนี่ยเนาะ มันบ่ปงบ่วางอะ ปี้น้องต้านผู้ฟัง เมากึ๊ดอยู่หั้น คิดนั่นจ๋ำนั่น คิดนั่นจ๋ำนั่นเนี่ย มันทำหื้อเฮากิ๋นได้ หรือว่ากิ๋นบ่ได้ แล้วก็นอนบ่หลับโดยธรรม ฝ ฝันบ่ดีอยู่ตลอด ปี้น้องต้านผู้ฟัง เพราะฉะนั้นหื้อยึด และก็นำข้อปฏิบัติตี้ครูบาอาจ๋ารย์เปิ้นได้เตสน์ได้สอนไว้ เปิ้นว่าคนเฮาเนี่ย ทำอย่างใดได้อย่างอั้น ปี้น้องต้านผู้ฟัง ทำอย่างใดได้อย่างอั้น ถ้าเฮาเกิดมาเป๋นคน เป๋นลูกของป้อของแม่ เฮาทำอย่างใดกับป้อกับแม่ ทำน้อย วันตังหน้าปู๊น ลูกเต้าก็จะทำกับเฮาอย่างอั้น ถ้าเฮาเป๋นคนดี เอาใจ๋ใส่บุพการี คือป้อแม่ปู่ย่าต๋ายาย ผู้ตี้มีพระคุณต่อเฮา เฮาก็บ่เกยลืมเปิ้น ในตี้สุดวันตังหน้า ลูกเต้าเหล่าหลานญาติปี้น้องคนตังหลายตี้ฮู้จักมักคุ้นกับเฮา เขาหันเฮาตกอับ ปี้น้องต้านฟัง ก็จะมีคนดีๆ มาจ้วยเหลือ จักปาเฮาไปสู่ความเจริญ แก้ไขวิกฤตตี้เกิดขึ้นกับตั๋วของเฮาได้ แต่ถ้าเฮาเป๋นคนใจ๋เขี้ยนใจ๋ข้อ ปี้น้องต้านผู้ฟัง เฮาบ่สนใจ๋หยัง ใผว่าหยังเฮาก็บ่ฟัง เป๋นคนดื้อรั้น เอาวิโตโตว่า อะหยังก็เออหน้า เออหน้า อันใดก็เรื่องของกู อันใดก็เรื่องของกู อันเนี้ยคนประเภทเนี้ย ปี้น้องต้านผู้ฟัง จะมีปัญหา เพราะฉะนั้นก๋านอยู่ตวยกั๋นในสังคมคนหลายเนี่ย เฮาจะต้องอยู่ตวยกั๋นด้วยความสมัครสมานสามัคคี มีความฮัก อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง ถ้าวันใดเฮาคิดว่าคนนั้นก็เป๋นเปิ้น คนนั้นก็เป๋นคนอื่น นี่นะ เออ มันจะเยียะหยังต๋ายจ้างมัน มันเรื่องของมัน แม้แต่บ้านใก้กั๋น เก็บผักข้องฮั้วกั๋นก็บ่ได้อะ ปี้น้องต้านผู้ฟัง มันจะแตกต่างจากสมัยก่อนนัก ปี้น้องต้านผู้ฟัง อันนี้ก็นำมาฝากเน่อ นำมาฝาก โบราณครูบาอาจ๋ารย์เปิ้นมีกำบ่าเก่า เป๋นข้อคิดไว้ 21 ข้อ 21 ประก๋าน วันนี้ก็จะเริ่มเอาข้อตี้สี่ มาอู้สู่กั๋นฟัง ข้อตี้สี่ มันเป๋นข้อคิดเปรียบเทียบ เปิ้นว่า อย่าใส่ความเขา จะไปใส่โต้ษคนอื่น เฮาบ่ฮู้บ่หันได้ยินเขาว่ามา จะไปนำไปอู้ เรื่องนั้นมันจะแต๊บ่แต๊บ่ฮู้ ถ้าเฮาฟั่งเอาไปอู้ กำเข้าหูถูออกปากก็เดี๋ยวเป๋นเรื่องเป๋นราวละ แล้วก็ก๋านดูถูกกั๋นเนี่ย ปี้น้องต้านผู้ฟัง ก๋านหมิ่นประมาทกั๋นเนี่ย ในยุคปัจจุบันเนี่ย มันเป๋นคดีอาญา เป๋นคดีอาญายอมความบ่ใจ้ได้เน่อ ปี้น้องต้านผู้ฟัง หื้อระมัดระวัง อย่าโลภ อันนี้ข้อตี้ห้า อย่าโลภจ๋นต้องใส่ร้ายคนอื่น คนบางคนมันหันแก่ตั๋ว เป๋นคนขี้โลภนะ นอกจากเป๋นคนหันแก่ตั๋ว เป๋นคนขี้โลภแล้ว ก็ไปใส่โต้ษคนอื่น ใส่ร้ายคนอื่นนะ หาเปิ้นเป๋นงัวสันหลังวะพ่องว่า หาว่ามันอย่างอั้นอย่างอี้พ่อง เออ เอาดีๆ ใส่ตั๋วหื้อหมด อันเนี้ยก๋ายเป๋นคนตี้หันแก่ตั๋ว เอาความบ่ดีหื้อเปิ้นคนอื่น เอาสิ่งดีๆ เข้าหาตั๋วเองหมด ถ้าใผเป๋นคนอย่างนี้ หื้อเลิกปฏิบัติอย่างนี้ ในตี้สุดมันจะเหลือต้านคนเดียวอะ ไปตี้ไหนเปิ้นขี้คร้านหัน เปิ้นขี้คร้านหัน เพราะมันเป๋นคนขี้โลภ และเป๋นคนตี้ชอบใส่ร้ายคนอื่น เป๋นคนตี้แป๋งกำนะ ได้ยินมาหน้อยเอามาโป เอามาอู้เป๋นกอบเป๋นกำอย่างอี้เป๋นต้น แล้วก็ต่อไปข้อตี้หก ข้อตี้หก เปิ้นบอกว่าอย่าคบคนเมา อย่าไปว่าคนเมา หรือว่าอย่าไปคบคนเมานะ เวลาเฮาปบเฮาปะมันตี้ไหน เว้นมันเหีย เว้นมันเหีย ถ้าเฮาไปสุงสิงกับคนเมาเนี่ย ปี้น้องต้านผู้ฟัง คนเฮาเนี่ย เวลาเมามาเนี่ย มันชอบว่าไปเลย ชอบว่าไปเลย สิ่งนั้นมันจะแต๊บ่แต๊บ่ฮู้ บางทีมันฮู้น้อยเดียวอะ มันก็เอามาโม้ เอามาอู้ด้วยความเมา พอใผไปว่าหยังหื้อมัน โอ้ ผมบ่ได้ตั้งใจ๋ ผมเมาโล เพราะฉะนั้นเฮาบ่เว้นกั๋น บ่เว้นมันอะ ก็เดี๋ยวมีเรื่อง แล้วก็ข้อตี้แปด ตะกี้ข้อตี้หกเนาะ อย่าคบคนบ้า เพราะว่าคนบ้ามันเหมือนงูเห่า ข้อตี้เจ็ด อย่าว่าคนเมา ข้อตี้แปด อย่าไปนอนตื่นสาย โบราณกล่าวไว้ว่า ใผตี้นอนหลับตื่นขวาย มันบ่ตันได้กิ๋นเปิ้น จะไปเยียะก๋านทำงานตี้ไหนก็บ่ตันกิ๋นเปิ้น เพราะมันลุกขวาย คนตี้ลุกขวายเนี่ย มันบ่ตันกิ๋น ปี้น้องต้านผู้ฟัง ใผก็บ่ใค่จ้าง เพราะมันลุกขวาย 8 โมงนี่มันยังอยู่ในตี้นอนปู้นอยู่ 8 โมงไป 9 โมงอะ มันยังบ่ลุกเลยอะ เผื่อมันลุกมา มันจะเตรียมตั๋วเข้าห้องน้ำ ล้างหน้า แปรงฟัน อาบน้ำ แต่งตั๋ว ปาเข้าไป 10 โมงปู้นละ ไปเยียะก๋านเนี่ย พอ 5 โมงปั๊บ ถามเลิกเลยอะ ใผก็บ่ใค่จ้างละ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเปิ้นก็เลยบอกว่า จะไปนอนตื่นสาย หลายๆ คนจะเยียะหยังก็อายหื้อเปิ้น จะเยียะหยังก็อายหื้อเปิ้น ครูบาอาจ๋ารย์เปิ้นก็เลยเปรียบเทียบว่า อย่าอายทำกิ๋น เกิดมาเป๋นคนเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาอายทำกิ๋น มันบ่ได้กิ๋นแต๊นะ มันบ่ได้กิ๋นแต๊ เพราะฉะนั้นเฮาต้องทำทุกอย่าง ทำทุกอย่างตี้มันได้สตางค์ ปี้น้องต้านผู้ฟัง นะ เนี่ยก๋านทำงานนะ บ่ได้หมายถึงว่าทำความบ่ดี ทำทุกอย่างด้วยแรงก๋าย ด้วยแรงใจ๋ของเฮา ด้วยหยาดเหงื่อของเฮา พอมันได้สตางค์มาเนี่ย ปี้น้องต้านผู้ฟัง มันทำหื้อม่วนอกม่วนใจ๋ จะจ่ายกิ๋นหยังก็ยาก เพราะหยังมันได้มายากเนาะ มันได้มายาก กว่าตี้เฮาจะได้มา 200-300 เนี่ย ปี้น้องต้านผู้ฟัง เยียะก๋าน โอ้ หูหลับต๋าไหม้ วันค่ำน่ะ อย่างปี้น้องตี้ทำงานก่อสร้างเนี่ย ปี้น้องต้านผู้ฟัง โอ้ หัวบ่ได้เข้าฮ่ม ตราบใดตี้ยังบ่ได้มุงหลังคา สมัยก่อนเวลาเปิ้นแป๋งบ้านนี่ เปิ้นจะปกเสาใส่ขื่อใส่แปมุงหลังคาก่อน แล้วก็เยียะก๋านในฮ่มเนาะ คนในยุคปัจจุบันนี่แป๋งตังลุ่มขึ้นไป ปี้น้องต้านผู้ฟัง บ้านสองจั๊นสามจั๊นกี่จั๊นก็จ้างเนาะ แป๋งตังลุ่ม ก่อขึ้นไปใส่หน้าต่าง ใส่บานประตู๋ ใส่หยังหมด แล้วเถิงไว้มุงหลังคาทีหลัง เยียะก๋านก๋างแดด หยังก็บ่ได้ ขี้คร้านก็บ่ได้กิ๋นละนี่เนาะ อันเนี้ยเปิ้นเถิงบอกว่าอย่าอายทำกิ๋น ต้องทำทุกอย่างตี้มันได้สตางค์นะ ปี้น้องต้านผู้ฟัง จะไปหมิ่นเงินน้อย เงินทองเป๋นของมีก้า ถ้าจ้างใจ๊ มันอยู่ตี้เฮาเมิน อย่างตี้อู้ไปตะกี้ ถ้าเฮาเยียะก๋านฮับจ้างเปิ้น เฮาได้สตางค์มาเนี่ย เฮาจี้ อย่าเฮากั๋วมันเสี้ยง เพราะกว่าจะได้มันมาเยียะก๋าน หิมต๋ายโลด ปี้น้องต้านผู้ฟัง เพราะฉะนั้นของอันใดตี้มันได้มาโดยง่าย มันจะเสี้ยงไปโดยง่าย ของอันใดตี้มันได้มายาก มันก็จะเสี้ยงไปโดยยาก อันนี้ก็ฝากไว้เป๋นข้อคิด หื้อปี้น้องต้านผู้ฟังได้เอาสอนลูกสอนหลานเน่อ ข่าวสารเพื่อการประชาสัมพันธ์ งานสรงน้ำพระธาตุวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันจันทร์ที่ 16 มีนาคม พุทธศักราช 2563 เป็นงานสรงน้ำพระธาตุประจำปีของวัดร้องอ้อ ก็เชิญชวนศรัทธานักศีลนักบุญทั้งหลายร่วมงานวันจันทร์ที่ 16 มีนาคม 2563 ช่วงเช้า 9 นาฬิกา 39 นาทีเป็นต้นไป ก็เป็นข่าวฝากจากพระอธิการชาญชัย กันตวีโร เจ้าอาวาสวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ฝากข่าวสารเชิญชวนผู้ใจบุญร่วมสรงน้ำพระธาตุโดยพร้อมเพรียงกัน ก็หมดเวลาละ ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะขอนำรายการจากปี้น้องต้านผู้ฟังไปก่อน